ำกันหมด ซ้ำรอด เด็กน้อยรอด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 โอ้ย พออยู่เด้ พันปกปก มันบ่เข้า หาผ้า สบายดีพี่น้อง สบายดีพี่น้องเด้อ สบายดีเบิดสู่ผู้สู่คน ฮะ มื้อนี้ก็ได้มีโอกาสพี่น้องเนาะ เข้าไปหาทางด้านแม่น้องเทพพี่น้องเนาะ ในคลิปก่อนนะ ก็ถือว่า โอ้ เบาอีหลีเบิ่งกับสภาพนี่ เบิ่งบ่ได้เลยนะ ผัวก็โซ เมียก็โซ พ่อน้องเทพกับแม่น้องเทพมาโซพร้อมกัน แล้วบ่มีผู้ดูแลกัน เลยแยกกันอยู่บัดนี้นะ ผู้หนึ่งมาอยู่เฮือนพ่อเฮือนแม่ ไผก็อยู่เฮือนพ่อเฮือนแม่ พ่อแม่แต่ละคนก็พอส่ำนั้น บัดสุดท้ายแล้วล่ะ โอ้ย พี่น้องเอ้ย จักสิว่าจั่งใด เบาอีหลีก็เศร้าใจอยู่ เห็นกันเลย ก็เลยเอาเงินไปหั่น 50 พันส่ำนั้น ข้าวน้ำซ้ำปลาก็บ่มี เอา โอเคพี่น้อง มื้อนี้อยู่เฮือนสาวเทืองนี่แหละ เบิ่งช่างเพิ่นใส่ลูกติ่ง นี่เด้ อะไรระยะลูกติ่ง 12 แทรกมากี่นี่ 12 หน้านี่ติ หน้านี่มาหาหน้านี่ เออ นั่นแหละ หมาย ตัวนี้นะ เฮาใส่ลูกติ่งแม่นบ่ 12 แล้วโตะ 12 แล้ว ตัวนี้นะ เฮาบ่พาใส่ ตัวนี้ เอาเด้อ เฮาสิบอก เพราะว่ามันสิเห็นแต่ลูกติ่งเด้ เฮาสิใส่แต่ตัวนั้นก่อน เพราะว่าเฮาย้านเด็กน้อยไต่มาตกซื่อๆนะ ความหมายตัวนี้ เนาะ เพราะว่ามันมีลูกติ่งขึ้นมานี่อยู่เด้ หัวมันนี่ เออ ตัวนี้นะ มันใกล้กันแฮงนี่นะพี่น้อง จักสิใส่ไปได เบิ่งเด้อ แล้วจะเอาใส่ตัวนี้นี่ก่อน ใส่แล้ว แล้วพากันทาสีบัดนี้ ค่อยทา ใครกว่าเฮาทาแล้ว เฮาบ่ได้ใส่มื้อนี้ เนาะ คือว่าทาเฮือนน้องแต่ คือว่าทานำหลังหั่น งามเนาะ เออ เฮือนป้าแก้วก็ทาก่อนอยู่แล้ว ทาดำอีกคือเก่า ทาก่อน ทาก่อนหั่น แล้วบัดทาอันนั้น จ้า โอเค เดี๋ยวพี่น้องเพิ่นใส่ลูกติ่งมาหมด อ๋อ เด้อ ช่างต่อกับช่าง เออ ช่างเมือง มาด้วยลูก ตากเอาไว้ ใส่ดอกพริกเลยดิ สี่ดอก ใช่ จักลูกอันให้พร้อมนั่นน่ะ ไอ้ต่อ 12 แล้ว เอาไป 12 แล้ว ช่ำเฮือนป้าแก้วเด้อ นี่เด้อ เอาเฮือนป้าแก้วเป็นแบบ โอ้ มันก็บ่ตกแล้วบัดนี้เนาะ แม่ สิตกอยู่บ่บัดนี้ ฮะ บ่ตกดอก เป็นไดถึงบ่ตก อ๋อ คันได้หมอบ่โดดลงเนาะ อุ้ย บ่ห่างบ่ตัวนี้ 12 มันซ้ำกันได้ แต่ละอันนะต้องซ้ำกันหมด ซ้ำรอด เด็กน้อยรอด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 โอ้ย พออยู่เด้บาดนี้เนาะ 70 ลูก บ่พอก็ได้ซื้อมาใหม่แล้วหน่อยต่อ แม่น เอารถจักรไปเอาก็ได้ คันมัดเดียวนะ เดี๋ยวตอกจิกรถไว้แล้วทาสี เดี๋ยวเริ่มใส่ลูกติ่งแล้ว งัดเอา ใส่ลูกติ่งก่อน ยังไม่ได้ใส่ผ้า นี่ละพี่น้องเนาะ ประวัติคือมาสวยแท้ พาลูกจดชื่อเรียน พาลูก ยังบอกได้ กินนี่ตุลันตุลา กินนี่บ่เห็นบ่ บอกแต่เด็กน้อยแล้วพัด นั่นแล้ว เฮาอยากให้ระวังนะ นั่นเด้ บ่ได้ซื้ออันนี้มาให้เพิ่นต้มพี่น้องเนาะ ต้มสดนะ ได้ ครับ เพราะว่าเฮาบ่จำเป็นต้องต้มเปื่อยเด้ตัวนี้ โดย ให้เจ้าไปซื้อขนม บ่แล้ว ก็ให้อ้ายเจ้าละพาไป เบิดแล้วบ่ขนมหวานนี่ กินเบิดแล้วบ่ อ้าว กินขนมดุแท้ เจ้าคือบ่ผ้าพันเนาะ มีผ้าบ่ ผ้านะ ผ้าพันปกๆ เอา บ่เห็นผ้าไปใส่ ตัวนี้ง่ายกว่าบ่จ๊ะ พันปกๆ มันบ่เข้า หาผ้าเอาบ่เห็น จักเอาไปใส่ ผ้าละลาย อยู่เทิงบ่มีบ่ ลุงบ่มีผ้าบ่อยู่เทิงอะ เอาแล้ว เดี๋ยวจะเอาเทิงเฮ็ดกิน เดี๋ยวเนาะ หมากลำไตมัน มันไข่ ไปเอาผ้ามาดิ ผ้ามา เออ เอาสบายดีอีกล่ะ สบายดี โอ้ ตัดแล้วบ่ผมนะ สบายดี โอ้ ตัดออกแต่ทางข้างเลยนี่มันสร้างก็ได้ เฮ้ย ยังอยากได้แบบนี้บ่ นั่งก่อน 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 นั่งลงหา เออ เป็นอะไรคือตัดแบบนั้นล่ะ หึ มักแบบนั้นบ่ เออ คักอยู่ ก็ไคกว่าเฮาบ่ตัดอะเด้ ไคกว่าละเด้ ครัวเท่าไหร่น่ะ เขาเจ้าตัดอะ ครัว 25 โอ้ ก็ถืกอยู่ได้หั่นเนาะ โอ้ย บ่ปีน บ่ปีน บ่ปีนเด้อ เด็กน้อยเด้อ ถืกอยู่เนาะ 25,000 หั่นนะ มันแบบว่าบ่ต้องแพงปานใด ก็คิดราคาเด็กน้อยเด้พี่น้อง อยู่เซโน 40-50 พุ้นใด อยู่เซโน ว่าจะถืกได้ พี่น้องเอ้ยเนาะ นี่แต่ว่าถ้าซอยเพิ่นว่าวันที่ 1 พุ้นติไปเฮ็ดงานเนาะ โดย วันที่ 1 วันที่ 1 ไปเฮ็ดงาน วันที่ 1 เมือ เมือเฮ็ดงานพี่น้องเนาะ วันที่ 1 เด้อลาว มีแต่ว่าถ้าซอยเพิ่น บัดเพิ่นเอิ้นเอาหั่นเอานี่เด้อเจ้าเด้อ ยื่นไม้ยื่นหยังหั่นแหละ ตัดผมแล้วก็ดูดีอยู่เด้พี่น้องเอ้ย บาดนี้นะ ไคกว่าเก่า สีติด สีติดใช่ปะจอน แม่น เออ จ้ะมัน วันนี้กัน เอ้า สบายดีถ้วย สบายดี ตัดแล้วบ่ผมนะ เออ นี่ ตัด เปลี่ยนออกแต่หูอีหลีนี่ ทีละ แต่ถือเลาะอยู่พี่น้องเนาะ คนผู้เดียวเฮ็ดหลายอัน คนผู้เดียวเฮ็ดหลายอันก็เลยเลาะอยู่ เพราะว่าเขาต้มบ่เหิงดอกตัวเนี้ย นี่พี่น้อง เราสิต้มเฮ็ดอยู่เฮ็ดกิน อ้าว น้องลิง ผมนักรถหล่อขึ้นแค่บาทเนี่ย นี่ เออเด้ บัดนี้ เอ้า ให้เพียงเด็กน้อยนะ ลูกเจ้านะ เป็นหยัง ฮะ เป็นหยัง นี่ก็คืออันนั้นพี่น้องเนาะ เด็กน้อยให้ ไปแม่ ควมไปอันนั้นน่ะ อันนี้นะ พอบังเยี่ยมนะ ทาแล้วแต่ว่า อันเด็ก เฮ็ดตอก เฮ็ดเป็นคอกไว้เลย นั่นเลยเนาะ เด็กน้อยไห้นะ บ่าวลีจังบ่อยากถ่าย ทางขึ้นนะก็ทางนี้เนาะ เพื่อเอาเทพื้นเทหยังอีก ตีดำแล้วตัวมา แล้วตัวมาให้นี่ ในใสคนตีเฮาคือบ่ได้เอาเมือ มีแต่คนตีด้ามเหลืองนะ เฮาเมือแล้วก็เอามา อยู่เทิง คนตีต้องอยู่เทิงเบิด มันยังบ่ได้ใส่ผ้า มันเลยบ่ทันจักพี่น้องว่างามหรือบ่งามนะ ต้องใส่ผ้าก่อนเนาะ ไปซื้อยากินเนาะ ให้มันสองข้างบ่ตัวนี้ นี่ใส่ข้างเดียว ใส่ข้างเดียวเลย ข้อยสิใส่ลูกติ่งก่อน ฮะ ใส่ลูกติ่ง หาวก่อน มันใส่แค่หลายก็คือ นั่นแหละว่าให้มัน จะมาตั้งสองข้าง ตั้งได้หลายสองข้าง เราไปตัดไป สองข้าง เออ อ๋อ สาวมาแต่ใส่ใส่น่ะ สาวไอ้อุ๋ย เออ เมื่อนั้นก็ เนี่ยโอ้ย สาวเด็กงามคนนี้สาว ผัวเราอยู่เพื่อนนี่ ว่าไปเอามาใส่เครื่องเราเฮ็ดกินเนี่ยบ่ได้หมด เฮ็ดหยังล่ะ มัดหนึ่งมันก็บ่แม่นสิต่ำสูงติเจ้า เขาเอาไม้มากองหลายๆ แล้วเขามานับใส่ซื่อๆ พอ 10 แล้วเขาจะมัดล็อกลุก บ่แม่นว่าสิ เออ เลือกใส่ตัวใดมันใส่ได้ก็เลือกใส่ เลือกใส่ดิ ให้มาเขาจัด จัดตัวละครึ่งเซน เจ้าเอาอันนั้น เอาไม้ถางเนาะมาตัด เอาได้ใส่แผกใส่นี่ เอาไม้ถางใส่ละ มาตั้งใส่กับนี่ ตีเป็น บ่มี มันบ่มีแนวเฮ็ดเด้ มัน เฮายังบ่ได้ซื้อหยังมานะ งานบ่ทันมีเฮ็ดเด้ บ่ทันมี แผกว่าเบิ่งนั่นเบิ่งนี่ มันติ่งมันอยู่ในก็มีเด้พี่น้อง ถ้าใส่หลายๆ ก็บ่ดี โอ้ ป้าบ่หลอดอย่างนี้ ป้าเอาไฟมาเห็น ถามอย่างใหญ่เลย บ่ป้าได้บ่หลอด ข คะแนนแล้วกว่านี่ ติ่งก็บ่ปะบ่รอดเลย โอ้ ไทยบ่ไทยบ่รอดบ่ได้ได๋ แล้วก็รอดแท้ เด้ เริ่มไคแน่แล้วเด้ ใส่ลูกติ่งบ่ย่านตกเลยเด้ แน่นแล้วเด้ ทางเวียงเลยสิลงไปใส่เด้ สิลงไปเวียงหน่อยหนึ่ง ครับ โอ้ย ได้จ้ะ เฮ็ดห่างที่พอดีได้สามต่อ เป็นจักเดือนพอดีเลยเดี๋ยวนี้ เป็นไปได้ขันได้จะสบาย เป็นจังได้พอดี เป็นจังได้พอดีแล้วเฮ็ดพอดีให้แล้วก็เลย นี่แหละพี่น้องเนาะ ให้เพิ่นติดลูกติ่งก่อน แต่ว่าบ่ลงน้ำเลย ไปทางใดเลยบัดนี้ ไปเชียงบวกว่าบวกเล่น อ๋อ บ่ได้เชียงบวกเนาะ คิดว่าชื่อเมืองบ่ได้ บ่ได้กินใช่ป่ะ ไม่ได้บ่กิน มีแนวใส่เด้ มีแนวแกงใส่ อยู่เพื่อนหลาย ได้ เนาะ เอาเบิ่งในเพจเนาะ นี่ แล้วอยู่บ่หั่นนะ เอาจับได้ ทำกันเบิด เออ เอาไปเนาะ ใส่ลูกติ่งให้มันเร็ว นี่ก็ใส่ลูกติ่งว่ะ วางเรียงเกียร์ ว่าใส่ เกียร์ใส่ลูกติ่งทั้งสองตีนเลย โอ้ ใส่ แม่นเฮ็ดขายพุ่นเลย ใส่เลนเดียวนะ เลนโค้งไว้พุ่นน่ะ ใส่เลนเดียวนะ ฮะ นี่ใส่สองเลน เดี๋ยวว่าเรื่องนี้ เรื่องตามที่ให้เพิ่นว่า แม่น ใส่ใดๆ ก็ เพราะว่ามันใส่สองเลนนี่มันย่างเข้าไปบ่ได้อยู่แล้ว มันหอมแฮงเด้ ตัวนั้นก็ใส่ ตัวนี้ก็ใส่ ฮะ พี่น้อง โอเคเด้อ บัดนี้จังใดก็ได้ บ่าวลีสิขอตัวก่อน บัดนี้พี่น้องเอ้ยเนาะ จังใดก็ได้ เนาะ ช่างก็ โอเค พี่น้อง